가장 작은 모임의 능력. 마태복음 18장 다 찾으셨으면 17절부터 개역성경으로 읽겠습니다. 만일 그들의 말도 듣지 않거든 교회의 말하고 교회의 말도 듣지 않거든 이방인과 세례와 같이 여기라. 진실로 너희에게 이르노니 무엇이든지 너희가 땅에서 매면 하늘에서도 매일 것이요 무엇이든지 땅에서 풀면 하늘에서도 풀리리라. 진실로 다시 너희에게 이르노니 너희 중 두 사람이 땅에서 합심하여 무엇을 구하면 하늘에 계신 내 아버지께서 그들을 위하여 이루게 하시리라. 두세 사람이 내 이름으로 모인 곳에 나도 그들 중에 있느니라. 아멘. 하나님의 사람들이 모인 곳에는 놀라운 능력이 나타납니다. 다만 둘만 모였어도 능력이 나타난다고 주님은 오늘 성경에서 말씀하십니다. 사람이 혼자 있을 때 그것을 모임이라고 말하지 않죠. 가장 작은 단위의 모임은 두 사람입니다. 성경은 말하기를 두 사람이 땅에서 합심하여 구하는 것은 무엇이든지 이루어진다고 말했습니다. 그러면 여러분, 부부가 사이가 좋아야 됩니다. 사이가 좋아서 마음이 하나 되어서 기도하면 당신도 부자 될 수 있습니다. 아멘. 당신도 행복할 수 있습니다. 부부가 마음이 하나 되지 않으면 절대로 그 집 구석은 행복할 수 없습니다. 기대할 수 없습니다. 할렐루야. 그렇습니까? 그렇습니다. 그런데 우리가 마음을 같이 맞추려면 어떻게 해야 됩니까? 양보한다고 마음이 맞아지겠습니까? 안 됩니다. 기준이 있어야만 하는 것입니다. 옆사람 기준. 군대에 가면 아무리 못생기고 못났어도 이 사람을 기준 삼으면 모든 사람이 이 사람을 기준으로 해서 캐논으로 해서 줄을 서야 딱 맞는 거예요. 혹시 여러분의 남편이 못났더라도 무시하지 마십시오. 당신의 남편이 기준입니다. 당신의 남편이 기준입니다. 근데 그 남편은 영어로 누구냐? 위에 계신 하나님이십니다. 부녀들아, 남편에게 순종하라. 이 말은 남편이 무엇을 하든지 원하는 대로 다 해줘라, 이런 이야기가 아닙니다. 자녀들아, 주 안에서 너희 부모에게 순종하라. 이 말은 부모가 뭘 다 요구하든 다 그대로 해라, 이런 이야기가 아닙니다. 예수 안에 있을 때 목숨을 내어놓고 순종하십시오. 그리고 예수 밖에서는 순종하는 것이 아닙니다. 더 큰 아버지는 하나님이십니다. 나의 더 큰 남편은 하나님이십니다. 기준을 하나님 말씀으로 삼으시기를 예수님의 이름으로 축복을 드립니다. 양보해서 되는 것이 아닙니다. 양보해서 되는 것이 아닙니다. 기준을 세우십시오. 할렐루야. 그렇습니다. 여러분, 삶 속에서 불가능한 일을 가능하게끔 바꿨던 이런 기억들이 여러분의 삶 속에서 생각나리라고 봐요. 예전에 여러분들이 믿음이 그렇게 크지 않았을 때, 다시 말하면 성경도 많이 알지 못했던 그 시절, 기도하면 응답이 왔고 그 어려운 시절에도 제가 큰 축복을 누릴 때가 있었었는데 어느 날 보니까 그런 응답들이 사라져버렸죠. 혹시 여러분 중에 그런 분이 안 계시는지 모르겠습니다. 그렇다면 오늘 말씀을 잘 들어보십시오. 여러분의 삶에서 기적이 멈춰버린 시점이 언제인지를 오늘 말씀을 통해서 찾으시기를 예수님의 이름으로 축복합니다. 사랑하는 성도 여러분, 다시 한번 여러분의 삶과 직장에서 가정에서 변화를 일으키기를 원하십니까? 예. 사랑하는 성도 여러분, 여러분 다시 한번 더 여러분의 학업과 또 모든 하는 일들에서 변화를 일으켜 보시기를 원하십니까? 기적을 맛보시기를 원하십니까? 그렇다면 그 문제에 대하여 주님이 뭐라고 말씀하셨는지를 우리는 봐야 할 것입니다. 내가 너희에게 말하니 만일 너희 중에 두 사람이 땅에서 합심하여 구하면 이루어지리라. 합심이란 무슨 말이냐? 마음을 합한다는 것입니다. 그러나 오늘 많은 부부들이 몸은 하나로 섞을 수는 있지만 마음이 하나로 안 모아진다는 사실입니다. 오늘 많은 교회들이 많은 몸들이 모여서 공동체를, 교회 공동체를 이루지만 진정한 코이노니아를 이루지 못한다는 것입니다. 왜? 각각 마음을 달리 가지고 있기 때문에. 그래서 주님은 고린도서에 이렇게 말씀하십니다. 한 생각을 가지라. 우리 앞에 한 생각을 가지라. 한 마음을 가지라. 생각도 다르고 마음도 콩밭에 가 있고 각각 딸려 있는데 어떻게 하나가 될 수 있겠습니까?
그래서 아모스 3장에 보니까 너희가 하나 되지 않고서, 동행하지 않고서 어떻게 그 길을 갈 수 있겠느냐? 답은 갈 수 없다입니다. 할렐루야. 두 사람이 동의하지 않고는 그 길을 갈 수 없습니다. 옆선대, 두 사람이 동행하지 않고는 그 길을 갈 수 없습니다. 할렐루야. 사랑하는 성도 여러분, 어떤 변화를 일어나기를 원하십니까? 지금 여러분 환경 가운데 일어나서는 안 될 그런 일들이 일어났습니까? 아니면 이런 일은 절대 일어나서는 안 되는데 그런 일어날 일들이 조짐이 보이고 있습니까? 지금 일어나서는 안 될 일들이 지금 진행되고 있습니까? 도대체 어떤 일입니까? 그렇다면 당장 오늘 말씀대로 한번 해보십시오. 마음 먹으셨나요? 마음 먹으셨나요? 자, 마음 먹으신 분만 한번 손을 번쩍 들어주십시오. 할렐루야. 그렇다면 이제 한번 점검해 봅시다. 여러분 자신을 위해서 각자에게 말씀을 드리는 거예요. 여러분 자신을 위해서. 이럴 땐 당신 자신이라는 게 더 좋은데, 당신이라고 하면 싸가지 없다고 하니까 여러분이라는데, 그냥 우리는 싸가지 없어 괜찮아. 하나님 말씀은 바로 백해야 돼. 당신 자신을 위해서 사적인 이익 없이, 무엇이 없이요? 사적인 이익 없이 여러분을 위해 줄 친구가 있으십니까? 손 들 필요는 없습니다. 직장에서 내 부하 직원이 내가 월급을 못 줘도 나와 함께 가겠다고 할 만한 그런 사람이 있으십니까? 아니면 여러분의 상관이 내가 일을 못해도 난 너와 끝까지 함께 갈 거야, 이런 분이 있으십니까? 다 사적인 이익 때문에 만나는 것이죠. 왜 부부가 싸웁니까? 왜 부부가 불협화음을 이루어야 합니까? 사적인 이익 때문에 그러는 거예요. 올해는 보기에 너무 좋았어. 몇 달, 몇 년 살고 나니까 변한 것은 하나도 없는데 그 모습이 안 예뻐 보이는 거야. 짜장을 먹다 튀긴 그것도 그렇게 예뻐 보였는데 너무 지저분하게 보이는 거야. 옆 사람한테 혹시 그 사람이 당신 아니냐고 물어봐 주세요. 그렇다면 그 눈을 가진 사람 회개하셔야 돼요. 네 눈에는 들보가 끼어 있으면서 어떻게 남의 눈에 티를 빼라고 말할 수 있어요? 너는 사랑이 하나도 없으면서 어떻게 다른 사람을 향하여 사랑이 없다고 말하며 나를 사랑해달라고 말할 수 있느냐, 그 말이에요. 성경은 너무 정확합니다. 우리의 폐부를, 심령을 찔러 쪼개버리고 의도를 드러냅니다. 다시 한번 묻겠습니다. 오늘 여러분 문제 해결을 하기 위해서 두 사람이 땅에서 합심하여 마음이 하나 되어서 기도하면 이루어진다고 그랬는데 사적인 이익 없이, 부부도 마찬가지입니다. 아름다워서 결혼했는데 아름다움이 사라지니까 도망가는 나쁜 놈들. 나쁜 놈도 아니죠. 원래 의도가 그랬으니까. 돈이 많아서 결혼했는데 돈이 사라지니까 도망가는 나쁜 연이은 놈들. 나쁜 게 아니죠. 원래 그랬으니까. 본성은 주의 말씀만이 바꿀 수 있습니다. 본성은 예수의 피만이 바꿀 수 있습니다. 본성은 성령 하나님만 바꿀 수가 있습니다. 이제 우리는 다 바뀌어진 본성을 가지고 있기 때문에 오늘 당신이 그런 사람이었다 할지라도 낙심하지 마십시오. 실망하지 마십시오. 절망하지 마십시오. 오늘 됩니다. 오늘 바뀌어집니다. 다시 한번 묻겠습니다. 여러분이 힘들어서 고통할 때에 여러분의 고통을 또 하나 주고 사적인 유익 없이 함께 아파줄 사람이 몇 명이나 있느냐고 한번 물어봐 주십시오. 귓속말로만, 제가 안 들리게. 자, 한번 물어봐 주세요. 심지어 부부마저도, 내 아내마저도, 내 남편마저도 내 마음을 모른단 말이지. 모르기 때문에 아내가 아무리 어려워도 남자는 밖에 나가서 펑펑 써야 되는 거야. 그래서 당신이 미친놈 소리를 듣는 거야. 남편은 너무너무 고통스럽게 돈을 벌어오는데 아내는 다른 통장을 챙긴단 말이지. 그래서 당신이 그런 사람이라고 소리를 듣는 거야. 그래서 당신의 가정이 깨어진단 말이야.
근로자들은 힘을 써서 일하는데 사장님들은 자기 것만 챙긴단 말이지. 그래서 나라가 깨어지는 거야. 사장님들은 잠자지도 않고 온갖 일을 모아놓으라고 수고하고 애쓰는데 일도 하지 않으면서 으쌰으쌰 하면서 거저 먹으려고 하니까, 그러니까 이 나라가 망가지는 거야. 꼭 쓰고 싶으면 버릇 쓰세요. 옆에서 꼭 쓰고 싶으면 버릇 쓰세요. 저는 어저께 우리 청년들에게 이런 듣기 싫은 소리를 냈어요. 너 나이가 몇인데 적어도 용돈은 벌었어야지. 부모는 어떻게 돈을 버는데, 이런 얘기를 했어요. 여러분, 우리는 듣기 싫은 소리를 때로는 들어야 하는 것입니다. 할렐루야. 그 소리를 듣고, 그 쓴소리를 듣고 돌아설 때 우리가 축복을 받는 것입니다, 여러분. 할렐루야. 그렇습니다, 여러분. 사랑하는 여러분, 나를 위해서 오르줄 사람이 아무도 없습니다. 사적인 유익 없이 당신과 한 마음이 될 수 있느냐, 이 말이죠. 그런 사람이 있다면 둘이서 기도하십시오. 그래 문제 해결됩니다. 그런데 현실을 보면 아내와 남편도 둘이 안 되는 걸 어떻게 하냔 말이에요. 부모와 자식도 둘이 안 되는 걸 어떻게 하냔 말이에요. 자식은 최선을 다해서 공부해서 그렇게 가는데 더 하라고 하면 어떻게 하냔 말이에요. 안 되지. 부모는 최선을 다해서 주는데 더 내놓으라고 하면 어떻게 한단 말이에요. 깨어지는 수밖에 방법이 따로 없어요. 성경에 이런 것은 방법이 없어. 둘이 합심할 때 문제는 너무 쉽게 해결됩니다. 이제 그만 웃으세요. 둘이 합심할 때 문제는 너무 쉽게 해결됩니다. 사적인 유익 없이 정말 나의 아픔을 놓고 함께 기도해 줄 친구가 없기 때문에 지금도 얼굴이 굳어 있는 것 아니겠어요? 그렇죠? 그렇다면 여러분, 이제는 웃으실 때 제가 해답을 하나 제공해 드릴게요. 교회는 그리스도의 몸입니다. 따라서 교회는 그리스도의 몸입니다. 보십시오, 여러분. 여러분 어린 시절을 한번 기억해 보십시오. 여러분이 신앙이 핏덩이였을 때, 아무것도 모를 때 여러분 부모들이 여러분을 건사해 주셨습니까? 여러분과 가장 절친한 친구들이 여러분을 도와주셨습니까? 누가 여러분을 도우셔서 이 자리까지 오셨습니까? 교회가 눈물로 기도하지 않았습니까? 옆 사람한테, 교회가 눈물로 기도하지 않았습니까? 모든 사람이 여러분을 버리고 떠났어도 주님은 여러분을 버리지 않았어요. 여러분이 고통겨워할 때, 힘들어할 때 교회는 여러분을 위해서 기도했어요. 그렇다면 여러분이 지금 만난 이 어려움, 뭐 과거를 회상하면 뭐 하겠어요? 이미 어려움이 빠진 거, 그거 쓸데없는 것이지. 해결하는 것이 능력이죠. 물론 어려움을 아예 안 닥친다면 더 좋은 것이겠지만 이미 닥친 걸 어떻게 하겠어요? 해결하면 그만이지. 할렐루야. 한번 따라합시다. 교회는 당신의 아픔을 함께합니다. 그럼 누구와 하나로 만들어져야 되겠어요? 이건 너무 정확하고 중요한 일이니까 꼭 말씀을 하십시오. 이것을 상호 책임이라 합니다. 미국 교회 이 상호 책임을 묻지 않기 때문에 무너지고 있습니다. 한국 교회 마찬가지입니다. 이거 제 얘기가 아닙니다. 30년 동안 선교사를 하시고 한국에 10년 전 계셨던 선교사님의 말씀입니다. 상호 책임을 갖지 않으면 반드시 그 단체는, 가족도 교회도 무너지도록 영적인 설계가 그렇게 되어 있습니다. 저는 지금 상호 책임을 다하기 위하여 여러분의 이 문제를 해결하기 위해서 이 말씀을 하나님부터 받아서 여러분에게 지금 전하고 있습니다. 그렇다면 문제를 해결하고 싶으시다면 제가 요구하는 것에 응답을 해주셔야만 합니다. 이해가 되십니까? 당신의 문제를 교회에 맡기겠습니까? 옆 사람한테 한다고 그래요? 됐습니다. 그렇다면 여러분 교회와 한 마음이 되는 것입니다. 성경이 이렇게 말합니다. 한 생각을 가져라. 한 마음을 가져라. 우리는 한 말씀을 가졌습니다. 할렐루야. 우리는 한 말씀을 가졌습니다. 새로운 피조물의 계시, 이 복음의 말씀을 가졌습니다.
우리는 한 믿음을 가졌습니다. 새로운 피조물의 믿음을 가졌습니다. 내가 말하면 다 되어진다. 말씀은 영이다. 나는 탁월한 자다. 할렐루야. 나는 내가 누구인지 안다. 할렐루야. 이런 믿음을 가졌습니다. 한 말씀을 가지고 한 믿음을 갖고 또 우리는 온 땅에 이런 새로운 피조물의 계시를 전하리라는 비전을 가졌습니다. 한 비전을 가졌습니다. 그렇다면 열매는 똑같은 것을 얻을 수 있습니다. 재료가 같고 빵틀이 똑같다면 굽는 사람의 기술 차이는 날 수 있겠지만 맛이나 모양이나 질은 거의 똑같습니다. 굽는 사람에 대해서 조금 다를 수 있겠지만, 다시 말하면 여러분이 내놓고 함께 기도할 때 응답 받는 것에 대한 크고 적음의 차이는 있겠지만 거의 균등하게 이루어진다는 사실입니다. 믿으시기를 바랍니다. 할렐루야. 그러면 여러분, 부부가 하나 되지 않은 사람 오늘부터 하나 되게 힘쓰십시오. 어디 기준을 삼을 것이냐? 자기 자리 기준 삼지 마십시오. 남자는 뜨거운 걸 좋아하는데 여자는 뜨거운 걸 싫어해. 그럼 방을 따로 써야 됩니까? 주님은 따로 쓰지 말라는데 어떻게 해야 됩니까? 너가 각시를 네 몸처럼 사랑한다면 네 불편함 참을 수 있어. 옆 사람 쿡 찔르고 너가 각시를 네 몸처럼 사랑하면 그거 참을 수 있어. 견딜 수 있어. 사랑하지 않기 때문에 견디려고 하지 않는 거란 말이야. 그러니까 딴 사람들 데리고 지 마누라 속문다 이 말이야. 회개해야 돼요. 회개해야 돼. 회개는 구약만 있는 게 아니에요. 신약이 우리 집은 다 용서되었지만 잘못했으면 반드시 주님 앞에 회개해야 그 죄가 없어지고 능력이 붙는 것이지, 그걸 그대로 놔두고 내 욕심 챙기고 기도한다고 절대 되는 게 아니란 말이죠. 새로운 피조물의 계시를 가진 사람들의 가장 취약한 점이 회개를 할지 모른다는 거예요. 그래서는 안 된단 말이죠. 할렐루야. 모든 여인들도 마찬가지죠. 자기 남편에 대해서 하나님처럼 생각하지 않으니까 말할 때마다 꼬투리 잡고 사사건건 말해서 여자를 이길 남자 있으면 나와봐요. 그 사람은 성검사를 다시 해야 될 거야. 여자들은 이론이 강해요. 그러니까 남자들은 말 막히면 으쌰고 술 먹으러 간다니까. 말 잘한다고 가정이 서요? 쓰지 않는단 말이에요. 목사가 말 잘한다고 설교를 잘해요? 그렇지 않단 말이에요. 아니 말을 조리 있게 잘한다고 그러고 그 사람이 교회를 세워? 그렇지 않단 말이에요. 모세는 말을 못했어. 그 저거 형 아론이 항상 쫓아다녔어. 근데 능력이 나갔어. 오늘 하나님 모세에게 얘기했어요. 어려움을 만났을 때 지팡이 든 손을 내밀어, 홍해를 향하여 내밀어 그랬어요. 이때 말 잘하는 철학가가 있었고 과학자가 있었고 언론가들이 있었다면 야 그걸 무슨 말이라고 하니? 그리고 다 반대했을 거란 말이에요. 근데 모세는 개의치 않고 지팡이 든 손을 내밀었어요. 그랬더니 땅이 갈라진 정도가 아니라 물이 벽이 만들어지고 마른 땅이 되어서 다 건너갔어요. 이게 영적인 세계란 말이에요. 할렐루야. 당신의 가정을 말씀으로 세우세요. 오늘 응답받지 못한 여러분들 말씀 앞에 자기 자신을 드러내버리세요. 그러면 오늘 금방 응답을 받습니다. 사랑하는 여러분, 이제 요점을 분명히 제가 말씀을 드리죠. 우리가 응답받지 못하는 거, 이걸 알고 있으면서 두 사람이 합심하지 못하는 거 알고 있으면서도 하면 응답받는 걸 알 수 있으면 하지 못하는 것은 그 문제에 대해서 영까지 동의해 줄 수 없는 거죠. 그래서 불신자와는 절대로 하나 될 수 없는 거예요. 그래서 영이 다르기 때문에. 이해되십니까? 기본적으로 불신자와는 하나 될 수가 없어요. 아멘. 그러나 믿음에는 차이가 있기 때문에 하나님 말씀을 받으면 하나 되는 거예요. 정작 문제는 여러분이 동의할 사람이 없을 뿐 아니라 혹시라도 동의해 준다 할지라도 지적으로 그래 내가 너를 이해해 지적으로 동의하는 것은 아무 쓸모가 없어요. 지적인 동의는 쓸모가 없어요. 영적인 동의야만 해요. 심령으로부터 올라온 동의야만 해요. 할렐루야. 이거 되었다면 여러분은 이제 원하는 요점을 딱 잡고 분명하게 말씀하셔야 돼요. 기도를 부탁하려면 지금 뭐에 대해서 부탁한지를 알아야지. 배고파. 왜 배가 고픈데? 자, 일반적인 개념은 밥 안 먹었으니까 배가 고프시죠. 다 이것이 획일적이지는 않단 말이에요. 어떤 사람은 암에 걸려서 밥을 못 먹어. 췌장암에 걸려서 그래 고플 수 있어요. 엽섭 때 요점을 구체적으로 꼭 집으세요. 췌장암에 걸려서
밥을 못 먹어. 그러면 밥을 먼저 갖고 와야 돼요? 암을 먼저 빼야 돼요? 그렇지? 근데 안 먹어서 배고프면 밥 먼저 주면 되죠. 하나님 말씀이 치료약이에요. 하나님 말씀 보내서 치료하셔요. 할렐루야. 그러므로 여러분이 이제 이 기도 제목을 낼 때는 구체적으로 아주 요약해서 분명하게 말씀하세요. 두리뭉실 말하면 들을 필요도 없어요. 두리뭉실 듣고 기도해 준 사람은 아예 없어요. 왜? 무엇을 기도할 줄 모르니까. 체면 때문에 알았습니다. 네. 대답은 하지만 기도 안 해요. 할 수가 없어. 뭘 기도해야 될지를 모르니까. 아멘. 그렇습니까? 맞습니다. 그러면 심령으로 이렇게 동의가 되어졌으면, 자기 걸 말하고 동의되어졌으면 굳게 서서 선포하는 거예요. 어떻게요? 나사 예수 그리스도의 이름으로 이러한 문제에 대하여 우리는 맞선다. 같이 하는 거예요. 근데 지금까지 여러분 어떻게 하셨어요? 교회의 문제를 맡기고 기도했지만, 교회는 밤을 새워서 기도하지만 여러분은 잤잖아. 여러분들 앞으로 그래서는 안 돼요. 어릴 때는 그럴 수 있어요. 어릴 때 자식이 말씀 피워도 부모가 다 해결해요. 어릴 때는. 맞아요? 그러나 자식이 자라면 이건 자기가 해야 되는 거야. 부모 앞에서. 아멘? 주님 말씀하시오. 너가 어릴 때 잘못하는 거는 덜 맞는다 그랬어요. 모르니까. 할렐루야. 그러나 이런 엄청난 계시를 받고도 어린아이처럼 논다면 그 사람은 소망 없는 거예요. 할렐루야. 그렇습니다, 여러분. 합심기도의 비밀은 많이 모이는 것에 있지 않습니다. 막 구구절절 많이 말하는 것에 있지 않습니다. 같은 마음이 되는 것만 소용이 있습니다. 같은 영이 되는 것만 효력이 있습니다. 구체적으로 제시하면 여러분들은 이제 그걸 받고 또는 같이 나사렛 예수의 이름으로 이러한 문제에 우리는 맞선다. 해결되어라. 그리고 말씀을 그 문제에다 선포하시면 이게 다 끝입니다. 이 합심기도의 능력을 사용하십시오. 그것을 사용해서 여러분의 가정과 학업과 사업, 나라, 이 도시를 변화시켜 버리시기를 주님의 이름으로 축복을 드립니다. 할렐루야.